สวัสดีค่ะ สวัสดีครับ มื้อนี้ก็มาหาปลาตึกแหกับแม่น้อยจ้า ตึกอยู่อันในสระ หาปลาไปกินแลงก่อนค่ะ แต่ว่าคือบ่เห็นปลาแท้ดอกนี่ มันสิได้บ่นี่ สิมาจอบบ่อนเอา นี่คือสีบ่อนๆ อยู่มุมนี้หน่อย เออ แต่มันอยู่เลิกอยู่เด้นั่น อ่ะ พุ้น อยู่ทางพุ้นบักหลายหนึ่ง บ่อนอยู่ไกลพุ้นเนาะ โอ้ ไข่หอยเชอรี่เต็มเลย พึบ โอ้ย บ่แตกปานใด เป็นตาหมานบ่ เป็นตาคือบ่ ไผแล้ว ไผแล้ว ไผซื่อๆ ติดสำบ่ไหลหน่อย จ้าๆ อิหยังบุไผ แม่นหยังคือฮ้องแฮงแท้ เนี่ย ฮะ อยู่บ่น้อยเนาะ เอา เอา ลงน้ำบ่น้อย เอา ลงบ่ลงก็แล้วแต่เจ้าแล้ว โอ้ ปลากระเดิดหลายเลย อู้ ใหญ่สองสามตัว โอ้ โอ้ พุ้น ปะโถ ปะโถ ปลานั่นคือมาหลาย ติดมาหลายแท้ อันเด้อ เด้อ เปียวนั่นมา เฮ้ย เดี๋ยว เพื่อวางแน่น้อย ปลากระเดิดเด้อ ปาโถ สามตัวบักใหญ่ สามตัวบักใหญ่เลย ใหญ่ๆ อู้ นั่นหลุด โอ้ ใส่บักใหญ่เลย รอบนี้ พุ้นนะ ใส่นี่ 3 ตัวโล บ่ดอกปลากระเดิด แต่พี่ลงขึ้น บ่ก็ลงขึ้น มันบ่ตายดอกเนาะ จับดีๆ เด้อ เงี่ยงกะแหลมแหลมๆ ปลาก็ได้ มีแต่ตัวอ้วนๆ เลย ทีเดียวก็คือสีหลายๆ นั่น บ่อนอยู่พุ้น เออ พุ้น บ่อนอยู่ฝั่งทางพุ้น โอ้ เอา หักลง ได้สามตัว โอ้ แตกดีคัก แต่ว่าจักสิถืกบ่ ลางเทื่อปลาอยู่ในอันสาแบบนี้กะ ตึกยากยากเลยค่ะ บ่แม่นว่าตึกได้ง่ายๆ เด้ มันบ่ทัน ลางเทื่อปลามันก็คุ้นแล้ว ตึกเมือจักหน่อยบ่ เออ แต่เห็นไผๆ อยู่พุ้น น้ำเป็นฟอดเป็นฟอดเลย ตำบ่ พุ้นดิ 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 ตัวใหญ่อยู่น้อย เร็วๆๆๆ พุ้นนั่น ดินตัวใหญ่อยู่นั่น โอ้ โอ้ ป๊าด ตัวนี้แหม ปลากระเดิดไหม ป๊าด เจ้าเห็นตัวนั้นบ่ ปื๊ด อย่างงามเลย เออ เบิ่ง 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 จะเบิ่งสี ป๊าด ปลากระเดิด ก็สิได้เอาปลากระเดิดนำเด้อนี่ มันถืกไม้นำ พุ้น ปลา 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 อันนั้น นั่น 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 หลุด หลุด หลุดเหรอ ป๊าด รอบนี้ได้แบกขึ้นเลยค่ะ ติดไม้นำดอกว่านะ แต่ว่าตัวนั้นอย่างงามเลย เอาไม้ลงขึ้น เออ เอาไม้ไปให้บักหอยจับ ขึ้นไปทางเทิงเลยบ่ พุ้นๆ ขึ้นไปทางฝั่งเด้อ อุ้ย แบกขึ้นเลยบ่นี่ เอาหอบเอา หอบเอา พุ้นน่ะ แม่นหมดเลยปลา ขึ้นได้บ่ ปลาทูเหลืองอุ้ยหุยเลย เบิ่งใส่เบิ่งใกล้ๆ ค่ะ ป๊าด พุ้นน่ะ ส่ำฝ่ามือเลย เห็นฝ่ามือบ่ค่ะ พุ้น พุ้นน่ะ เนี่ย ปลาเข็งแม่นี่แม่ ตัวนี้นะ โอ้ บักใหญ่เลย ป๊าดโธ่ ป๊าด เป็นตาขี้คร้านปลดตาอันนั้น ปลากระเดิดนี่แหล้ว หลายคัก เอ้ย ปลาตัวปลาเข็งเลย ป๊าด ตัวปลาเข็งน้อยๆ สะออนตัวปลาเข็ง ปลากระเดิดก็เอาเลย เอาไปอันอุเอา โอ้ ตากแดด โอ้ ตัวนี้บักใหญ่เลย เฮาบ่ได้มาหว่านโดนมันก็เลยนี่เนาะ เอ้ย สิได้ 3 โลอยู่ดอกมื้อนี้ แต่เบิ่งไอ้น้อยลงมาจั่งซี้ ปลาสิหนีหมดเด้อ ปึ๊บ พุ้น รอลุ้น รอลุ้นจ้า รอลุ้น คันเฮาลงจั่งซี้นี่ ส่วนมากนี่ปลามันหนีหมดแหม มันสิได้บ่ดอก ไผ ไผบ่ ไผบ่ไอ้น้อย ไอ้น้อยว่าไผอยู่จ้ะ จักแล้วเด้อ ได้แบกขึ้นคือหลอกว่าหั่น โอ้ย ว่าหั่นหัวตะปดแล้วค่ะ ปลากระเดิดน่ะ ติดเต็มอยู่ ปลากระเดิด สิได้เอาปลากระเดิดน่ะ คือเนี่ย พุ้นดิ ไผอันใดสันจวดๆ นำพุ้น อู้ ตัวใหญ่บ่ ตัวใหญ่บ่ไอ้น้อย โอ้ บ่ได้ บ่ได้ โอ้ย ตัวบ่ใหญ่ปานใด เอาบ่นี่ ตัวส่ำนี่เอาบ่ ปลากระเดิดบ่เห็นแล้ว สองตัวพอเนาะ ตัวใดน้อยปล่อยลงคืน ตัวนั้นใหญ่อยู่เด้อ พอเอาได้อยู่ มันอ้วน มันอ้วน มีไข่หมดซุโตเด้อค่ะนี่ ไข่เต็มท้องเลย เออ ปลากระเดิดบ่เห็นแล้ว โอ้ย บางหันรอบนั่นปลดปลากระเดิดจนมาเมื่อย หอยมันก็เป็นแม่เขียว บักหอยนี่ก็หลายอยู่ แต่หลายแต่บักหอยเน่า หลายอยู่ มันหอยเน่า แค่นี้แหละ อ้วนอยู่ดอก ปึ๊บ ตึกจักหน่อยบ่ ฮะ บ่ นี่แหละ คือบ่คือ ตึกบ่ โอ้ย โอ้ย นั่นหันว่า ติดมาเป็นพวง ปลาเดือดเนี่ย แม่นหมดเลย พู้น โธ่ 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 พู้น ปลากระเดิด โอ้ย ปลดสนะ สนาย เฮ้ย ขี้คร้านปลดแล้วเด้อ บัดทีนี้เบิ่งแหน่ ปลากระเดิดน้อย พู้น เต็มเลย ปะโถ ปะโถ อันเนี้ยบ่อยากได้น่ะ ติดมาเต็มเลย เออ เอาใส่ลูก เอาใส่ถังไว้ ใส่ถัง เออ นี่ อย่านั่งเก้าอี้เอาเลยบ่ เอ้ย นะ เต็ม อากลาก มีแต่ปลากระเดือด เบิ่งกล้วย กล้วยมันหักกับอันนี้ มันเหี่ยว มันแล้งหลายเบิ่ง มันหักคอหมดอะโลด เอา เอาดิ โอ้ย ปลากระเดือด ติดเต็มอยู่แม่จง นี่ เดี๋ยวๆ จักมันถืกแห เออ พอมันไป เดี๋ยวปลากระเดือดคักก็ปลาซิวอีกบัดนี้ หลุด หลุดแล้ว กะสิเก็บเอาเหล่านี้ บ่ปล่อยคืนดอก อย่ามันตาย เอา เออ เอาถังมา มา มา เอาถังมาใส่กันบัดนี้ เฮ้ย ปลานิล เอานั่นออกตั้งไว้ เก็บใส่ถังเอา โอ้ แหอันนี้มันติดฮอดปลากระเดือดแล้ว แหสองหาไหม พุ้นน่ะ นี่ แต่นางปลดปลากระเดือดนี่ก็คักพอแฮงแล้วนี่ เอาปลดปลานิล พุ้นน่ะ ปลานิล พุ้นน่ะ มาฮอดบ้านแล้วจ้านี่ ได้ปลา 2 กิโล 3 ขีด ตัวจะเรียกปลาเข็งไง ได้ปลาเข็งปลานิล บ่ ตัวจะเรียกปลาเข็งไง ใช่ มันนั่นนี่เนี่ย บ่ล้างแน่เนาะ บ่ได้ล้างแล้ว มันฮ้อน เบิ่งนี่ค่ะ ใส่ปลาเข็ง นี่แต่ตัวใหญ่ๆ